కుకట్పల్లి లొకేషన్ లో తక్కువ బడ్జెట్ లో గేటెడ్ కమ్యూనిటీ లో ఫ్లాట్స్ కోసం చూస్తున్నారా? అయితే ఈ రీల్ మీకోసమే చివరి వరకు చూడండి. లొకేషన్ వచ్చేసి జేఎన్టీయూ నుంచి ప్రగతి నగర్ వెళ్లే రూట్ లో వస్తుందండి. జస్ట్ 1.5 కిలోమీటర్ డిస్టెన్స్ ఉంటుంది జేఎన్టీయూ మెట్రోకి. ఈ ప్రాజెక్ట్ టోటల్ ఏరియా వచ్చేసి 14 ఏకర్స్ లో ఉంటుందండి. టోటల్ 10 బ్లాక్స్ ఉంటాయి. టోటల్ 28 ఫ్లోర్స్ లో అయితే కన్స్ట్రక్షన్ చేస్తున్నారు. ఇందులో 2 BHK అండ్ 3 BHK అవైలబుల్ ఉన్నాయి. సైజెస్ వచ్చేసి 1350 స్క్వేర్ ఫీట్ టు 2400 స్క్వేర్ ఫీట్ వరకు అయితే ఉన్నాయి. ఈ ప్రాజెక్ట్ వచ్చేసి రీసెంట్ గా లాంచ్ చేశారండి. ఇందులో ఇన్వెస్టర్ ఫ్లాట్స్ అయితే మనకు సేల్స్ కి వచ్చాయండి. ఇందులో ప్రైస్ వచ్చేసి 3900 పర్ స్క్వేర్ ఫీట్ అయితే కోట్ చేయడం జరుగుతుందండి. ఈ ప్రైస్ వచ్చేసి ఓన్లీ ఫుల్ పేమెంట్ చేసే వాళ్ళకేనండి. ఈ ప్రాజెక్ట్ వచ్చేసి మంచి లొకేషన్ లో ఉంటుందండి. అలాగే మంచి రీజనబుల్ ప్రైస్ అయితే ఇవ్వడం జరుగుతుందండి. స్క్రీన్ పైన కనిపిస్తున్న నెంబర్ కి కాల్ గానీ వాట్సాప్ గానీ చేస్తే మిగతా డీటెయిల్స్ అనేది ఎక్స్ప్లెయిన్ చేయడం జరుగుతుందండి. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి.